హాయ్ అండి. వెల్కమ్ టు మై ఛానల్. నాన్న, నీ కళ్ళల్లో కనిపించే పౌరుషం, గర్జించే నీ మాట తీరు, గుండెల్లో ఉన్న ధైర్యబలం, మనసు నిండా మంచితనం, ఆకలి అన్నవాడికి అన్నం పెట్టే చేయి, అందరూ నా వాళ్ళే అనుకునే గొప్పతనం, వంశానికే వన్నె తెచ్చిన గొప్ప మహనీయుడు నాన్న. నీతో కలిసి మేము అడుగులు వేయాలనే లోపే నువ్వు కనుమరుగై మాకు అందనంత దూరం వెళ్ళిపోయావు. నీ గుండెల మీద పెట్టుకొని మమ్మల్ని గారాబంగా పెంచావు. కానీ ఇప్పుడు మా గుండెల్లో మాయని గాయమయ్యావు. నీవు ఉన్నంత వరకు వెంట ఉన్న బంధాలు, పలకరింపులు నీతో పాటే దూరమైపోయాయి నాన్న. ఇప్పుడు బంధుత్వాలు ఉన్నా లేనట్టుగానే మిగిలి ఉన్నాం. ఏదైనా పండగ వచ్చిందంటే నాన్న వేకుజామున లేచి దేవుని పటాలన్నీ తుడిచి శుభ్రం చేసేవారు. తన పిల్లలకు కొత్త బట్టలు తెచ్చేవారు. వారు ఆనందంగా ఉంటే చూసి సంతోషించేవారు. పిల్లల కోసం పిండి వంటలు చెయ్యమని అమ్మని పోరు పెడతారు. ఉగాది అంటే గుమ్మానికి తోరణాలు కట్టి అందరికీ పంచాంగం చదివి వినిపించేవారు. చాలీచాలని జీతం ఉన్న పిల్లల కోసం వచ్చిన దీపావళిని బాగా జరిపేవారు. తన జీవితాన్ని కుటుంబం కోసం త్యాగం చేసేవాడే నాన్న. నాన్న మనతో ఉంటే రోజు పండగే. నాన్న, నువ్వు లేని లోటు తీరనిది. ప్రతి క్షణం నీ జ్ఞాపకాలతో బ్రతుకుతున్నా. నీ చేయి పట్టి నడవాలని ఉంది నాన్న. మిస్ యూ సో మచ్. మనకి హీరోలు సినిమాలో ఉంటారు, కానీ నాన్నకి హీరో అయ్యే టైం ఉండదు. అయినా సరే ప్రతి ఆడపిల్లకి తన మొదటి హీరో నాన్న మాత్రమే. నాన్న, ఎలా కూడబెట్టుకోను బలం, నీ మరణంతో దెబ్బతిన్న నా మనోబలం, అల్లాడిపోయిన ఆ రోజు. ప్రతి ఒక్కరూ నీ చెవులో 3 సార్లు పిలవమని అందరూ చెప్తుండే ఎందుకలా చెప్తున్నారు అర్థం చేసుకోలేని వయసు నాది. నేను చేసే చెడు నాదే అవ్వచ్చు, కానీ నేను చేసే మంచి మాత్రం నా నాన్న నాకు నేర్పింది. గెలిచినప్పుడు ఆనందంగా 10 మందికి చెప్పుకునే మా నాన్న, ఓడిపోయినప్పుడు కూడా భుజం తట్టి గెలుస్తావులే అని దగ్గరకు తీసుకునే వ్యక్తి నాన్న. మన గెలుపుకి ఏం తెలుసు ఓటమిని జయిస్తున్న ఒక వ్యక్తి గురించి? మన చిరునవ్వుకి ఏం తెలుసు తన దుఃఖాన్ని బయటికి తెలియని నీ నాన్న గురించి? ఆడపిల్లకి అమ్మ, అన్న, అక్క ఇలా ఎంతమంది ఉన్నా తన కోసం తప్పించేది, కడవరకు బాధ్యతగా ఉండేది, తన మనసు అర్థం చేసుకునే నేస్తం నాన్న ఒక్కడే. మీ నాన్న నీకు ఏమిచ్చాడని అడిగితే ఏమిచ్చాడో గుర్తులేదు, కానీ ఏం ఇవ్వలేదు మాత్రం బాగా తెలుసు. తన కష్టాన్ని, బాధని, కన్నీళ్ళని మాత్రం ఎప్పుడూ ఇవ్వలేదు. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.